มันเป็นจั่งใด มันคือมีแต่สิหลับกับสิหลับ ซุมเจ้ามาพี่น้อง มากินบักม่วงเกือกน้ำปลาแดกนำกันซุมเจ้า ที่จริงอันนี้กินไปเบิดหน่วยหนึ่งเลยเด้อซุมเจ้าเด้อ อันนี้ก็หน่วยที่สอง บอกเลยว่าโคตรกรอบ ไก่นี่มันบ่มีสิทธิ์สิได้พักผ่อนแน่นอนแหละ มาทุกคน เอาเกือกน้ำปลาแดกคักๆ ซุมเจ้า มีข้าวโพดข้าวคั่ว ปลาแดก แป้งนัวใส่ลงไปพี่น้อง มากัดแซ่บๆ จักบาด พากไปยังน้ำลายแตกไปซุมเจ้า มันเป็นคือแบบบ่ส่วงบ่ซื่นทุกคน คือสิหลับตลอดเวลา มันเราต้องหาแนวแซ่บมาแบบปะทะกับแข้วเนาะ ให้หนังตามันตึงหั้นนะ มันจั่งสิมีแฮงทำงาน มาเด้อซุมเจ้า ผู้ใดเบิ่งคลิปน้ำลายแตกก็ฟ้าวไปหามากินเด้อ อยากแล้วมันต้องได้กินเด้ สิมานั่งเฮ็ดหายใจจะคืนเป็นไปบ่ได้ กรอบๆ มันกำลังพอดีสิอันเข้าแก่นนะทุกคน แบบกำลังพอดีกรึบๆ ตึบๆ ตับๆ นะซุมเจ้า มาเด้อ สายแซ่บทั้งหลายมารวมตัวกันทางนี้ ไผที่เห็นคลิปนี้ยามเดิกยามเดินก็กราบแทบงามก้น ขออภัยหลายเด้อซุมเจ้า เบิ่งจากสีหน้าสีตาก็ฮู้เนาะว่าแซ่บส่ำใด แนวใดก็แนวพี่น้อง จังหวะนี้บ่รอช้า สวบอย่างเดียว น้ำปลาแดกฉ่ำๆ ข้อยบ่ฮู้หม่องอิหยัง จะฮู้แต่มันกรอบๆ เนี่ย เบิ่งเลย เกือกน้ำปลาแดกจั่งซี้ แล้วก็แบบบี้ออกมาเป็นตอน แล้วก็หยำควบๆๆๆ เลย หาทางด่างไว้เนาะ ขี้แตกขี้แตนลำบ่แลงนี่